견적을 보시면 차량 가격에 보조금이 포함되어 있지 않은 그냥 일반 소비자 가격이 나와 있는 거예요. 그 견적을 보시고서 아 뭐야 나는 보조금 지급 안 되는 거야? 이렇게 궁금하게 생각하시는 분들인 건데, 결론적으로 말씀드리면 보조금이 적용된 것이 맞습니다. 결정적인 부분은 렌트사들은 보조금을 받지 않고서는 전기차를 절대 팔지 않아요. 3년, 4년, 5년 후에 이 차량이 반납이 되어지는데 전기차를 중고차로 팔아서 이윤을 남겨야 되는 거거든요. 처음부터 비싸게 살 리가 당연히 없겠죠. 렌트사들의 가격 표기 정책에 따라서 전기차 가격을 소비자 가격으로 표기해드리고 있으니까 안심하셔도 됩니다.